వెల్కమ్ టు ఏబీ ట్యూటోరియల్. ఇక మనకి ఈరోజు వచ్చేవాటికి పేపర్లో ప్రధానంగా వచ్చేవాటికి రీసెంట్గా రైల్వే రిక్రూట్మెంట్ బోర్డు నుంచి మనకి కొన్ని అప్డేట్స్ అయితే రావడం జరిగిందనమాట. ఇక గత సంవత్సరం జరిగినటువంటి ఈ యొక్క ఎన్టీపీసీ ఎగ్జామ్ సంబంధించి రిజల్ట్స్ ఎప్పుడైతే వచ్చాయో ఈ యొక్క రిజల్ట్స్లో అవకతవకలు జరిగాయంటూ ఇక్కడ ప్రధానంగా మనకి బీహార్ స్టేట్లో విద్యార్థులు అయితే ఆందోళనగా దిగడం జరిగింది, నిరుద్యోగులు. ఇక్కడ నార్మలైజేషన్ ప్రక్రియ నుండి వీటన్నిటిలో స్కోర్ రిలీజింగ్ ఉంది, వీటన్నిటికి సంబంధించి చాలా డిఫరెన్స్ ఉందంటూ వీరు ప్రధానంగా ఇక్కడ మాట్లాడడం జరిగిందనమాట. ఇక్కడ వచ్చేప్పటికి దీనికి సంబంధించి రీసెంట్గా ఒక కమిటీ కూడా వేయడం అయింది ఈ యొక్క రైల్వే మినిస్టర్ గారు. దానికి సంబంధించి ప్రజెంట్ జరగాల్సినటువంటి ఫిబ్రవరి 23 నుంచి గ్రూప్ డి పోస్టులకు సంబంధించి కానివ్వండి, అదేవిధంగా మనకి ఎన్టీపీసీ CBT 2 కూడా జరగాల్సింది. వీటికి సంబంధించి మార్చి 4 దాకా ప్రజెంట్ అయితే పోస్ట్ పోన్ చేయడం జరిగిందనమాట. ఇక్కడ అసలుకి ఎందుకు ఇలా నిరుద్యోగులు చేశారు బీహార్లో అంటే ఇక్కడ మనకు రావడం జరిగింది. గయాలో రైలుకు నిప్పు పెట్టిన ఆందోళనకారులు ఎన్టీపీసీ లెవెల్ 1 పరీక్షలు నిలిపివేస్తామన్న రైల్వే మినిస్టర్ అంటూ కూడా ఇక్కడ రావడం జరిగింది. ఇక రైల్వే రిక్రూట్మెంట్ బోర్డులో అక్రమాలు జరిగాయని నిరసిస్తూ బీహార్లో ఆందోళన 3వ రోజు కూడా కొనసాగాయన్నమాట. ఇక బుధవారం ఈ యొక్క గయా నగరంలో ఉద్యోగార్థులు రైలుకు నిప్పు పెట్టారనమాట. దాదాపు 200 మంది అభ్యర్థులు రైల్వే స్టేషన్కు చేరుకొని అక్కడ ఉన్న ట్రైన్కి అయితే వీరు నిప్పు అయితే పెట్టడం జరిగిందనమాట. ఇక్కడ దాదాపుగా లెవెల్ 2 సంబంధించి 35,000 పోస్టులు అయితే ప్రకటన చేసిందనమాట ఈ యొక్క రైల్వే రిక్రూట్మెంట్ గతంలో. దీనికి సంబంధించి 1,20,00,000 మంది దాకా కూడా అభ్యర్థులు అప్లై చేసుకోవడం జరిగింది. ఎన్టీపీసీ లెవెల్ 1 పరీక్షలను నిలిపివేత అంటూ కూడా ఈ యొక్క నేపథ్యంలో ఇక్కడ రావడం జరిగింది అనమాట. వివిధ న్యూస్ పేపర్లో కూడా మనకి క్లియర్గా రావడం జరిగింది. ఇది ఎన్టీపీసీ లెవెల్ 1 టెస్టులు రద్దు, రైల్వే పరీక్షలు అవకతవకలు జరిగాయంటే బీహార్లో అభ్యర్థుల నిరసనలు. దీనికి సంబంధించి ఇవన్నీ కూడా పెట్టడం జరిగింది. డిగ్రీ క్వాలిఫికేషన్ వీటికి సంబంధించి మొత్తం ఎగ్జామ్స్ అయితే ప్రజెంట్ జరిగినాయి. ఈ యొక్క జూనియర్ క్లర్క్, ట్రైన్ అసిస్టెంట్ గార్డు, టైం కీపర్, స్టేషన్ మాస్టర్ వంటి దాదాపు 35,000 అబోవ్ ఉన్నటువంటి యొక్క పోస్టుల భర్తీలో రైల్వే శాఖ అయితే 2019లో నోటిఫికేషన్ ఇవ్వడం జరిగింది. లెవెల్ 1, 2 పోస్టులకు ఇంటర్ కనీస విద్యార్హత, లెవెల్ 3 పోస్టులకు డిగ్రీ కనీస విద్యార్హత నిర్ణయించారు. లెవెల్ 1 అన్ని పోస్టులు ప్రిలిమినరీ పరీక్షగా పేర్కొంది. దీంతో 1,25,00,000 దరఖాస్తులు అయితే రావడం జరిగిందన్నమాట. 133 షిఫ్టుల్లో అయితే వీటిని జరిగించడం జరిగింది. ఇక మనకి వీటిని మొత్తం పోస్టులకు 20 రెట్ల సంఖ్యలో తదుపరి రౌండ్కు అంటే నెక్స్ట్ లెవెల్కి సెలెక్ట్ అయితే చేయడం జరిగిందనమాట. అయితే ఇక్కడ వచ్చేప్పటికి ఎక్కువ మార్క్స్ వచ్చిన ఎవరైతే ఉన్నారో ఇంటర్ క్వాలిఫికేషన్ ఉండి వీరు అన్ని స్టేజ్లకి క్వాలిఫికేషన్ కారణంగా డిగ్రీ లేని కారణంగా నాట్ ఎలిజిబుల్ అయ్యారనమాట. సో దీనివల్ల ఏంటి, ఇంటర్ వాళ్ళకి డిగ్రీ వాళ్ళకి ఒకే పేపరు ఇక్కడ రాయడం జరిగింది వీరి ఎగ్జామ్. మాకు అలా ఒకే విధంగా ఎందుకు పేపర్ కండక్ట్ చేశారు అని వీరు కూడా ఇక్కడ క్వశ్చన్ చేయడం జరిగిందంట. కొన్ని అయితే అభ్యంతరాలు అయితే ఇక్కడ రావడం జరిగింది. ప్రతి లెవెల్కి అందరూ క్వాలిఫై కాకపోవడం, తక్కువ మార్క్స్ వచ్చిన వాళ్ళు క్వాలిఫై అవ్వడం, వీటన్నిటి గురించి ఇక్కడ మనకి రావడం జరిగిందనమాట. అభ్యర్థులపై దమనకాండ, బీహార్ రైల్వే రిక్రూట్మెంట్ పరీక్షల రద్దు, అక్రమాలపై యువత ఆగ్రహంతో దిగొచ్చిన ఆర్ఆర్బీ అంటూ కూడా రావడం జరిగింది. రెచ్చిపోయిన నిరుద్యోగులు బీహార్లో రైలుకు నిప్పు అని మనకి క్లియర్గా రావడం జరిగిందనమాట. నెక్స్ట్ అదేవిధంగా దీనికి సంబంధించి గ్రూప్ డి ఏదైతే ఉందో దీనికి సంబంధించి ఎప్పటి నుంచో పెట్టాల్సి ఉంటే ఇది కూడా అప్పుడే రిలీజ్ అయిందన్నమాట. సుమారు 1,00,000 పోస్టుల పైగా అప్పటి నుంచి ఇప్పటి వరకు మనకి ఎగ్జామ్స్ అయితే కండక్ట్ చేయలేదు. ఇప్పుడు కొత్తగా వీరు ఒక మెథడాలజీ అయితే తీసుకురావడం జరిగింది. చెన్నై రిక్రూట్మెంట్ బోర్డు ఏదైతే ఉందో ప్రజెంట్ సౌత్ జోన్గా అక్కడి నుంచి అయితే మనకు అధికారికంగా రావడం జరిగిందనమాట. వీరు వచ్చేప్పటికి CBT 2 కూడా మేము కండక్ట్ చేస్తున్నాం, ఎందుకంటే నెంబర్ ఆఫ్ అప్లికేషన్స్ మేము అనుకున్న వాటికంటే ఎక్కువ వచ్చాయి కాబట్టి ఎక్కువగా వచ్చినప్పుడు ఈ యొక్క ఫిల్టరైజేషన్ చేసేటువంటి మెథడ్లో నెంబర్ ఆఫ్ టెస్టులు నిర్వహించే హక్కు అయితే మాకు ఉందంటూ ఇక్కడ రావడం జరిగిందనమాట. దానికి సంబంధించి మనకి ఈ యొక్క లెవెల్ 1 కంప్లీట్ అయిన తర్వాత లెవెల్ 2 అంటే CBT 2 దీనికి కూడా పెడదామంటూ ఈ యొక్క 4th క్లాస్ జాబ్ కూడా 2 ఎగ్జామ్స్ కండక్ట్ చేస్తామంటూ ఫస్ట్ టైం రైల్వే బోర్డు అయితే అనౌన్స్మెంట్ అయితే చేయడం జరిగింది. ఇప్పుడు దీని గురించి కూడా మనకి
ఇక్కడ ప్రధానంగా ఈ యొక్క కమిటీ వేయడం జరిగిందనమాట. దీని గురించి కూడా డిస్కషన్ అయితే జరుగుతుంది. మన ఎవరు ఎటువంటి అభ్యర్థులు చిన్న డౌట్ ఉన్నా సరే ఈ యొక్క నార్మలైజేషన్ సంబంధించి కానివ్వండి, గ్రూప్ డి సంబంధించిన కానివ్వండి, ఎన్టీపీసీ సంబంధించిన ప్రతి డౌట్ కూడా మెయిల్ ద్వారా ఈ యొక్క కమిటీకి అయితే వారి యొక్క రిక్వెస్ట్ అయితే పెట్టుకోవచ్చు. ప్రజెంట్ దానికి సంబంధించి ఆన్సర్స్ అయితే వాళ్ళు అక్కడి నుంచి ఇవ్వడం జరుగుతుందన్నమాట. సో మనకి ప్రధానంగా ఇక్కడ వచ్చేవాటికి CBT 2 వచ్చేవాటికి 90, సేమ్ ఎగ్జాక్ట్గా 1.5 hour ఉంటుంది అనమాట. 30 జనరల్ సైన్స్, అంటే ప్రతి టాపిక్కి గ్రూప్ డీకి ఇంతకుముందు ఏదో ఉంటుంది 5 మార్క్స్ అయితే ఇక్కడ యాడ్ చేసుకుంటూ పోయారు. అప్పుడు ఒక 20 మార్క్స్ యాడ్ అయ్యాయి కొత్తగా. అప్పుడు 1.5 hourకి 120 మార్క్స్ అనమాట. సో సేమ్ అనమాట. ఇది ఈరోజు మనకు ప్రధానంగా రైల్వే రిక్రూట్మెంట్ బోర్డుకి సంబంధించినటువంటి అప్డేట్స్. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం యొక్క ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.